আমরার আসলে মনে চার না ছাড়িয়া যাইতাম, তারপরেও তো যাইতে অইবো, কারণ সবরও তো কাম কাজ আছে। সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই, উনি গত 19 তারিখ শনিবারে এসেছিলেন ভারতের ত্রিপুরা রাজ্যতে। এখানে এসে তিনি মৌজ মাস্তি করে অনেক দিন কাটিয়েছেন। আর আজকে 6 দিনের মাথায়, অর্থাৎ বৃহস্পতিবার, মানে 3 তারিখ, তিনি আবার ফিরে যাচ্ছেন বাংলাদেশে। এবং উনি বাংলাদেশে ফিরে যাওয়ার আগে কয়েকটি গুরুত্বপূর্ণ কথা বলে গিয়েছিলেন খুবই মন খারাপ করে। তো ওনার সেই গুরুত্বপূর্ণ কথাগুলো কি কি, চলুন আমরা দেখে আসি। আমি মোহাম্মদ শাহেদ মোশাররফ, আপনারার কটাই মিয়া। আমি গত শনিবার 19 তারিখ ভারতে আইয়া ঢুকছিলাম। আজকে প্রায় 3 তারিখ বৃহস্পতিবার আমরা বারইয়া যাইরাম গিয়া। তো সপ্তাহ বাদে অইছে গিয়া আসলে কৃতজ্ঞতা প্রকাশ করার লাগি ভিডিওটা করা যে সেলিম ভাইর লগে পরিচয় অইয়া যে তান বাড়িত আমরা 6টা দিন থাকছি এবং এই আসাম রাজ্য, ত্রিপুরা রাজ্য আমরা ঘুরিয়া দেখছি। এই ঘুরিয়া দেখিয়া আমরার এত ভালা লাগছে যে যার কারণে আমরা দেখার সুবাদে আমরা সেলিম ভাই চিরকৃতজ্ঞ, চিরঋণী। আমরার আসলে মনে চার না ছাড়িয়া যাইতাম, তারপরেও তো যাইতে অইবো, কারণ সবরও তো কাম কাজ আছে। আমি আশা করমু আপনারা ভারতর যারা আছইন, আমরার বাংলাদেশ দেখিয়া যাউক্কা এবং আমার বাংলাদেশর শিল্পী অকলরে কইমু যে ভারত দেখিয়া যাও, আসলে ভারতর মানষে আমরারে যথেষ্ট মায়া করইন। যাই হোক, আমরা যাইরাম গি, আমরার লাগি দোয়া করবা। আশা রাখি আমরা আগামীতে আরেকটা ডেট করিয়া আইমু। হকলর লগে দেখা করতাম পারছি না আসলে, নিজেও শর্মিন্দা, কারণ সময় স্বল্প থাকার কারণে দেখা করতাম পারছি না। আপনারা আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।